몇 개 남겨놓은 코끼리 마늘 꽃이 다 폈습니다. 이뻐요. 어제 비가 많이 내리고 바람이 많이 불었습니다. 그래서 꽃도 내가 하나만 묶어놓으면 쓰러지고 해서 다시 묶어줬어요. 가지도 한쪽으로만 이렇게 밑에 이렇게 묶어줬는데 자꾸 한쪽으로 쏠려서 가운데를 한 번씩 묶어줬습니다. 그러다가 가지 위에 꼭지를 부러뜨렸습니다. 이렇게. 그래도 옆에서 나니 다행이네. 코끼리 마늘을 캐고 있습니다. 아들이요. 엄청 많이 날렸지? 조그만 것들만 다 따면 돼? 응. 얘도 따야지. 뚝뚝 끊으면 돼? 종구. 어? 이렇게 끊으면 돼? 끊으면 돼. 엄마는 저쪽 가서 저기 상추하고 뜯고 배추 넣고 심을게. 예. 씨앗 뿌리고. 예. 내일부터 다시 비가 며칠 동안 내린다고 해서 오늘은 상추를 조금 뜯으려 합니다. 완두콩 뽑은 자리에 배추 씨앗을 몇 개 넣을 겁니다. 일찍 먹을 배추로.